గాయ్స్, సుహాన్ పప్పు అయితే ఇంటికి వచ్చాడు. వాడికి సమ్మర్ హాలిడేస్ కాబట్టి సుహాన్ ఇస్ మై నెఫ్యూ. సో వాడి మీద చిన్న ప్రాంక్ చేస్తున్నాను. స్నీజ్ ప్రాంక్ అని చెప్పి వెనకాల నుంచి తుమ్ముకుంటే ఇది స్ప్రే చేస్తాను. సో వాడి రియాక్షన్ ఏంటో చూద్దాం. నేను మరీ అంత ఎదవలా కనపడుతున్నారా? సో 2, 3 స్టార్ట్. ఓకే, నువ్వు ఏ నుంచి స్టార్ట్ చేయి. A for apple. B for basketball. ఫేవరెట్ నుంచి ఒకట్లా తుమ్ములు వచ్చినాయి. సారీ సారీ సుహాన్, తుమ్ములు వస్తున్నాయి. పడుతుందా? దయచేసి ఇంకెప్పుడు నన్ను ఇలా హట్ చేయకండి. సారీ Oh my God.